హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఇస్మార్ట్ శ్రీనాథ్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈ వీడియోలో మనం రిఫ్రిజిరేటర్ యొక్క సింగిల్ డోరు నాన్ ఇన్ వాటర్ ఫ్రిడ్జ్ అది ఒక చిన్న కంప్లైంట్ గురించి మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఓకే, వీడియోలోకి వెళ్ళిపోతే కస్టమర్ వచ్చేసి ఫ్రిడ్జ్ కంప్లైంట్ ఇచ్చారు. ఫ్రిడ్జ్ షాక్ కొడుతుంది అని మనకి కంప్లైంట్ ఇచ్చారనమాట. ఇది మనం వెళ్ళటం జరిగింది. టెస్టర్ బాడీకి టచ్ చేస్తే పవర్ వస్తుంది. చెప్పులు వేసుకుంటే షాక్ కొట్టట్లేదు, చెప్పులు తీస్తే మాత్రం జిమ్ముని అంటుంది అనమాట. అయితే అది మనం ఫ్రిడ్జ్ ఆన్ చేసిన తర్వాత అంటే ప్లగ్ పెట్టి ఆన్ చేసి టెస్టరు వేరే సాకెట్లో ఎర్త్ పాయింట్కి మనం పెడితే లైట్ అనేది వెలుగుతుంది. ఎర్త్ పాయింట్కి ఎక్కడ ఎర్త్ పాయింట్కి పెట్టినా లైట్ అనేది వెలగకూడదు. లైట్ వెలుగుతుంది అంటే అది ఏదో డివైస్ నుంచి మనకి ఎర్త్కి పవర్ వస్తుందని అర్థం. కస్టమర్ ఏం చెప్పారు, మనకి ఫ్రిడ్జ్ షాక్ కొడుతున్నా అని చెప్పారు. అంటే ఫ్రిడ్జ్ నుంచి వస్తుంది. ఓకేనా, మనం ఫ్రిడ్జ్ పెట్టిన తర్వాత అది ఫ్రిడ్జ్ యొక్క నాన్ ఇన్ వాటర్ కదా, ఫేస్ న్యూట్రల్ అనేది కంప్రెషర్కి వెళ్తుంది. కంప్రెషర్కి వెళ్ళే వైరు నేను తప్పిచ్చేసాను, అంటే తీసేసాను. అది రిలే ఓఎల్పీకి వెళ్ళే వైరు నేను తీసేసాను. తీస్తే అప్పుడు ఎర్త్ పాయింట్కి మనం టెస్టర్ పెడితే వెలగట్లేదు. అంటే కంప్లైంట్ వచ్చేసి బాడీలో వైర్లో ఇంటర్నల్గా లేదు, కంప్రెషర్లో ఉంది. క్లామ్ మీటర్ తీసుకొని మనం చెక్ చేయాలి. క్లామ్ మీటర్లో కంటిన్యూటీ మోడ్లో పెట్టి కంప్రెషర్కి రన్నింగ్ స్టార్టింగ్ కామన్ 3 పోల్స్ వస్తాయి. పోల్ టు బాడీ అంటే కంప్రెషర్ యొక్క బాడీ ఒక వైర్ ఒక పోల్లో ఒక చాట్ కనెక్ట్ చేసి ఇంకో వైర్ కంప్రెషర్ యొక్క బాడీకి టచ్ చేయాలి. ఇలా టచ్ చేస్తూ ఉంటే ఇండక్షన్ వస్తుంది. ఆ కంప్రెషర్కి ఇండక్షన్ పవర్ అనేది వస్తుందన్నమాట. అంటే రన్నింగ్ టు బాడీకి వైర్లు అనేవి లోపల ఇంటర్నల్గా టచ్ అవుతుంది, అంటే బాడీకి టచ్ అవుతుంది. బాడీ టచ్ అయినప్పుడు మనం ఫ్రిడ్జ్ ఆన్ చేస్తే ఏం జరుగుతుంది, ఆ వైర్ నుంచి ఇండక్షన్ అనేది కంప్రెషర్కి వస్తుంది. ఆ కంప్రెషర్కి వచ్చి ఫుల్ బాడీకి వచ్చేస్తుంది అనమాట. ఇప్పుడు ఇలా మనం ఏం చెప్పామంటే ఫ్రిడ్జ్ అనేది వాడొద్దు అని చెప్పాము. ఎందుకు వాడొద్దు అంటే కానీ ఫ్రిడ్జ్ రన్ అవుతున్న లోపల జస్ట్ ఇండక్షన్ టచ్ అవుతుంది, లైట్గా టచ్ అవుతుంది. అదే బర్నింగ్ అయిపోతే టోటల్ వైరింగ్ లోపల కంప్రెషర్ లోపల ఇంటర్నల్గా బర్న్ అయితే ఫుల్ బాడీకి హై పవర్ వచ్చే ఛాన్స్ ఉంటుంది. అందుకని మనం యూజ్ చేయొద్దు, కంప్రెషర్ మార్చుకోవాలని మనం చెప్పడం జరిగింది. ఫ్రెండ్స్, ఈ వీడియో చెప్పడం కన్నా చూపిద్దామనేసి అనుకున్నాను, అక్కడ అవకాశం లేదు. అందుకని మీకు ఇలా ఎక్స్ప్లెయిన్ చేస్తున్నాను. కస్టమర్ ఓరియంటెడ్లో, టెక్నీషియన్ ఓరియంటెడ్లో మంచి వీడియోస్ అర్థమయ్యే విధంగా నేను మన ఛానల్లో అప్లోడ్ చేస్తాను. మంచి ఇన్ఫర్మేషన్ ఉన్న వీడియోస్ మీకు అందిస్తాను. ఈ వీడియోస్ మీకు నోటిఫికేషన్గా పొందాలంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ని ట్యాప్ చేయండి. ఓకే, థ్యాంక్ యూ ఫ్రెండ్స్.